와, 브라마 병아리 보세요. 많이 컸죠? 지금 세레마하고 거의 비슷해요. 지금 사이즈가, 지금 세레마가 2달이 넘었는데, 지금 3달로 가는데, 와, 브라마 병아리는 엄청 크네, 엄청 커. 네. 글쎄요, 얘가 지금 1달이 안 됐어요. 그리고 얘가 누군가 하면, 골드 코친 반탐, 3달, 세레마 3달 이제 되죠. 거의 비슷해요. 지금 사이즈가. 얘가 한 2달 됐을까요? 세레마가 3달? 그렇겠죠, 아마. 아무튼 제가 뭐 기간을 특별히 기억하는 건 아닌데 거의 3달 세레만 됐어요. 지금 귀엽죠. 수컷인 것 같아요. 골드코칭 많다면 벼슬이 있어요. 잘들 먹거든요. 지금 세레마 한 마리씩 한 마리씩 합사를 했는데도 전혀 안 쪄요. 근데 기러기만 조금 모양이 틀려서 처음에 쪼더라고요. 그러다가 부리를 쪼더라고요. 그러다가 지금 괜찮아졌어요. 귀엽죠? 오이 먹고 물 먹고. 역시 제가 얻어온 기러기알을 몇 알 더 넣어봤거든요. 과연 또 태어나면 이제 사장님이 또 갖고 오라 하시는데, 아무튼 제가 어렸을 때만 아마 키워볼 듯 한데 엄청 크니까요. 네, 기러기 알도 엄청 맛있어요. 노른자가 크고 알도 크고 거의 알만 하고 맛있어요. 1년에 한 120개 정도 낳죠. 기본 아주 잘들 놀고 있습니다. 세레마도 얘가 지금 얘네들이 닭이라 그런지 같은 닭 종류를 넣었을 때는 쪼지 않아요. 세레마 새끼들 보이시죠? 작은 거 오늘도 한두 마리를 또 이제 합사를 해봤는데 쪼지 않더라고요, 전혀. 네. 기러기만 처음에 합사할 때 조심하면 종이 틀리니까 그러면 공간이 좀 되는 편이라 괜찮을 듯 합니다. 제가 어렸을 때 보다가 일부 보고 이제 분양을 보낼 텐데, 아무튼 주위 분들이 계셔갖고 귀엽죠. 세레마가 저는 이렇게 하얀 톤이 아니라 이렇게 다른 톤으로 나오는 거는 2번째 봤나요? 그러니까 흰색이 아니게 나오기도 하더라고요. 이렇게요. 이 녀석도 지금 이번에 암컷이 상당히 많이 태어났어요. 암컷인 듯한데 아무튼 이렇게 흰색이 아니라 약간 베이지 톤으로 태어난 듯 하더라고요. 그러니까 처음에는 수컷이 많이 태어났었거든요. 처음 제가 보았을 때는. 근데 이번에는 암컷들이 상당히 많이 태어나는 것 같아요. 보니까 이게 그때그때 따라서 알이 약간 암수가 약간 틀려진 듯해요. 브라마 병아리 엄청 순해요. 새로 병아리가 들어가든 별로 쪼지도 않고 엄청 순하답니다. 크기에 비해서. 라이트 브라마 조금 싸나워요. 왜냐면 약간 쪼기도 해요. 새로 이제 병아리 넣으면. 근데 같은 세레마는 안 쪼더라고요. 세레마 병아리는 또 신기하게 안 쪼고 기러기만 쪼더라고요. 기러기. 그러다가 좀 괜찮아졌죠. 네. 아무튼 귀엽네요. 기러기도 또 물도 먹고 이제 잘 지내고 있죠. 그러니까 하루 정도 좀 지나면 웬만하면 이제 병아리들이라 잘 지내는 듯 하더라고요. 여기엔 제가 비닐로 해갖고 이제 사용하고 있거든요. 한 번 정도 비워주는 정도로 하면 괜찮을 듯 해요. 낮에는 온도가 괜찮아서 일축기를 꺼놔도 되는 듯 하더라고요. 밤에만 온도를 살짝 작은 애들 기준으로 맞춰주고 있어요. 한 29도 정도면 돼요. 왜냐하면 전부 같이 모여져요. 그러니까 춥지 않아요. 그다지. 마리수가 좀 되기 때문에 전부 같이 병아리들이 모여자거든요. 그래갖고 춥지 않은 듯해요. 아무튼 분양을 원하시는 분들은 연락을 주시기 바랍니다. 세레마 병아리를 제가 지금 분양할 예정이에요. 나머지는 아시는 분들이 지금 뭐 일부 하실 거라. 네, 감사합니다. 제가 일부 조금 더 키워보다가 분양을 해볼 거라. 세레마 병아리 정도가 알이나 그 정도가 지금 가능하고 나머지는 예약 정도. 예약이죠. 기다리셔야 될 듯 하네요. 네, 감사합니다. 보이시죠? 좀 컸죠?
라이트 브라마 엄청 순해요. 털도 예쁘고 엄청 순해요. 닭은 냄새가 안 납니다. 단지 청소를 잘 안 해주거나 하면 그럼 냄새가 나요. 근데 매일 해주셔야 돼요. 매일. 거의 매일 해주셔야지 깨끗하게 유지를 하실 수가 있어요. 귀엽죠? 네, 감사합니다. 털이 상당히 촘촘해요. 부드러워요. 와, 기러기 엄청 귀여워요. 밖에 내놓으면은 노는 모습이 상당히 예뻐요. 털 고르기도 하고 나름 엄청 귀여워요. 기러기. 보시면 엄청 귀여워요. 안녕하세요. 이렇게 물기도 해요. 물기도 해요. 오고 이렇게 손을 타타타 무는데 뭐 불이 힘이 아직 약해서 아프진 않아요. 물에서도 놀고 기러기가 어렸을 때 엄청 예쁘네. 어렸을 때는 정말 오리 종류가 예쁘긴 해요. 그리고 세레마도 작아서 상당히 예쁘죠. 이리로 물었어? 이렇게 물었어? 보여드릴까요? 물갈퀴야 물갈퀴 한다. 이리로 물었어? 이 녀석은 은수남이에요. 작죠. 사이즈가 아주 작아요. 얘네들도.